อุ๋งอิ๋ง ศิลปินหนึ่งเดียวในโลกที่ได้รับแบบนี้ ใช่หรือไม่ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำครับ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาเว้าฮอดจอดถึงครับ เหตุการณ์ที่มันเกิดขึ้นกับหลาน้อยอุ๋งอิ๋ง มันเกิดขึ้นมาโดนเติบแล้วล่ะ ตั้งแต่หลาน้อยอุ๋งอิ๋งย่างก้าวเข้ามาสู่สาวน้อยเพชรบ้านแพง จนถึง ณ ปัจจุบันครับ สดๆ ฮ้อนๆ มื้อวานที่ผ่านมา แสดงที่ลานจอดรถตะวันนาข้างห้างเดอะมอลล์บางกะปิ ยังบ่ทันขึ้นทำการแสดงครับพี่น้อง เหตุการณ์เกิดขึ้นกับหลาน้อยอุ๋งอิ๋ง เหตุการณ์นี้บ่เคยเกิดขึ้นกับศิลปินคนใดมาก่อน เป็นศิลปินหนึ่งเดียวในโลกก็ว่าได้ ที่สร้างปรากฏการณ์แบบนี้ให้มันเกิดขึ้น ให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เห็นประจักษ์ต่อสายตา นั่นก็คือ การที่ได้รับทิป ได้รับมาลัยเต็มตะกร้าอาญะพี่น้อง พี่น้องลองไปเบิ่งช่องต้นวิมลชัย ได้ถ่ายคลิป ให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งครับ เป็นภาพเงินอยู่ในตะกร้าหลาน้อยอุ๋งอิ๋ง ในขณะที่นั่งขายเสื้ออยู่ เห็นบ่ครับ พี่น้องมิตรหมอแคนแฟนหมอลำ เคยเห็นมีศิลปินคนใดแน่ บ่ว่าในเมืองไทย บ่ว่าในโลกนี่ ลองยกตัวอย่างมาเบิ่งครับ ว่าผู้ใดเคยเห็นศิลปินที่เป็นแบบนี้มาก่อน ยังบ่ทันทำการแสดง พี่น้องมิตรหมอแคนแฟนหมอลำ เอาของฝาก เอาของต้อนมาตุ้มมาโฮม มาขอถ่ายรูปพร้อมรับทิปไปกลับ ไปพร้อม เว้าง่ายๆ ครับ เกิดได้ใหญ่มาก็เพิ่งแต่เคยเห็น เพิ่งแต่เคยเห็นศิลปินคนแรกของโลก บ่ว่าแต่ในประเทศไทยครับ ศิลปินระดับโลก เฮาก็ยังบ่เคยเห็นเป็นแบบนี้ หลาน้อยอุ๋งอิ๋งถือว่าเป็นคนเดียวหนึ่งเดียวในโลก ที่ได้สร้างปรากฏการณ์แบบนี้ให้เกิดขึ้น ตั้งแต่แรกเริ่มเข้ามาครับ พอแต่มีชื่อเสียง พ่อโจ แม่นุช จัดหาหยังครับ จัดหาผู้ดูแล พี่น้องเคยเห็นศิลปินในแวดวงการหมอร้องหมอลำบ่ ที่พ่อแม่นี่สิจัดหาคนดูแลมาให้ ยังบ่ปรากฏเห็นเด้ครับ นี่บอสโจ ส.นุชนี่วางแผนเอาไว้แต่แรกเริ่มเดิมที ฝากฝังกับหมอนอิง ว่าให้ดูแลให้ดีที่สุด บ่ฝากหยังหลาย ฝากแค่ว่าดูแลน้องให้ดีที่สุด นั่นคือคำเว้าของ ส.นุช พี่น้อง ผู้ใดยังบ่ทันได้เบิ่งคลิป ลองย้อนไปเบิ่งตอนแรกๆ เด้อ ตอนรับเอาหมอนอิงเข้ามาใหม่ๆ ได้พบพ้อกับ ส.นุช ใหม่ๆ ส.นุชฝากฝังว่าให้เบิ่งน้องให้ดีที่สุด นั่นคือคำเว้าคำจาของ ส.นุช ที่เป็นห่วงหลาน้อยอุ๋งอิ๋ง ตั้งแต่บัดนั้นครับ ความเปลี่ยนแปลงของหลาน้อยอุ๋งอิ๋งได้เกิดขึ้น ชื่อเสียงโด่งดังเป็นที่ฮู้จัก มาแสดงกรุงเทพปริมณฑลนี่ พี่น้องมิตรหมอแคนแฟนหมอลำ มาตุ้มมาโฮมกันหลายจนได้เข้าแถวครับ จนได้เข้าแถวต่อคิว แสดงตามภาคอีสานบ้านของเฮา ต่อแถวตั้งแต่ฮ้านมิกจนถึงไสครับ ประตูโขงวัด นี่คือศิลปินหนึ่งเดียวของโลกก็ว่าได้ เพราะหยังครับ ยังบ่เคยเห็นศิลปินเป็นแบบนี้มาก่อน ก็สิว่าหนึ่งเดียวในโลก ยังบ่ทันได้เฮ็ดหยังเลย เช็คเสียงเช็คซาวด์ก็ยังบ่ทันได้เฮ็ด เข้ามาหน้างานก็ได้รับเงินแล้ว พอแต่ลงรถตู้นี่ มีคนเตรียมแล้วครับ เตรียมควักกระเป๋านำเงินมาให้แล้ว แม้แต่กำนันแกะก็ยังยอมรับ บ่เคยเห็นมาก่อน หนึ่งเดียว ศิลปินหนึ่งเดียวนี่ล่ะ ที่เฮ็ดได้แบบนี้ มันขึ้นกับหยังครับ ขึ้นกับบุญวาสนาเขา ลาวว่าจั่งซั้น นี่คือความแตกต่างจากคนอื่นๆ อย่างเห็นได้ชัดเจน บอสโจ พ่อใหญ่ยงยุทธเนี่ย หรือว่าพ่อยุทธนี่ ต่างก็ออกปาก อย่าเอาคนอื่นมาเปรียบเทียบกับอุ๋งอิ๋ง เพราะสิ่งที่อุ๋งอิ๋งได้รับมันมากมาย มากมายกว่าคนอื่นๆ บ่ว่าจะเป็นเรื่องดราม่าก็รับหนักกว่าหมู่กว่าพวก เรื่องแฟนคลับ FC ก็มีมาหลายกว่าหมู่กว่าพวก นั่นคือสิ่งที่เฮาได้เห็นครับ จั่งแนะนำมาเว้ามาจาสู่มิตรหมอแคนแฟนหมอลำได้เบิ่ง ด้วยความหยังครับ ด้วยความดีอกดีใจ ที่ได้เฝ้าติดตาม ที่ได้เบิ่ง ที่ได้แยง บ่เฮ็ดให้แฟนคลับ FC ผิดหวัง สำหรับหล้าน้อยอุ๋งอิ๋ง มีแต่ได้กำไร กำไรที่ได้จากหล้าน้อยอุ๋งอิ๋งคือหยังครับ คือความสุขที่ได้เบิ่ง ที่ได้แยง ได้เห็นสิ่งดีๆ เกิดขึ้นในวงการหมอร้องหมอลำ นั่นคือกำไรของแฟนคลับ FC หล้าน้อยอุ๋งอิ๋งเป็นศิลปินที่ไม่เอาเปรียบคนดู ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำ ที่ได้เข้ามาเบิ่งมาแยงเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม